첫 번째, jeopardy. 위험이라는 뜻입니다. 빙판길에서 jeopardy. 재뻐질 것 같다. 자빠질 것 같다. 그러죠? jeopardy. 재뻐진다. 조심해. 미끄러워. jeopardy. 할머니 거기 조심하세요. 빙판길 조심하세요. 그래서 jeopardy일 것 같다. 위험하다. 이런 느낌으로 같이 한번 해볼까요? jeopardy. 다시 한번 jeopardy. 그리고 jeopardize. 끝에 I, Z, E로 끝나면은 뭐뭐 화하다. 뭐뭐 하게 하다. 이런 뜻이 돼요. 그래서 위태롭게 하다라는 뜻입니다. jeopardize. 같이 볼까요? jeopardize. 다시 한번 jeopardize.